ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎస్ఎన్ఏ ఫిష్ హంటర్. ఇప్పుడు కొత్త స్టాక్ ఒకటి వచ్చింది. అవి క్యాస్టింగ్ నెట్లు వచ్చినాయి. ఈ క్యాస్టింగ్ నెట్లు, రబ్బర్ చేపలు అనేది ఫిషింగ్ బైట్ ఫ్రాగులు వచ్చినాయి. చూడండి అది ఏమున్నాయో చూస్తాను. ప్యాకింగ్ బాగా ఇదిగోండి ఫ్రాగులు. ఇవి కొత్త ఫ్రాగులు చూడండి. ఫ్రాగులు దీనికి కప్పు వచ్చి స్పిన్నర్ వచ్చింది చూడండి. స్పిన్నర్ వచ్చింది చూడండి. చూడండి ఎట్లా ఉందో. ఈ ఫ్రాగులు ఇవన్నీ ఫ్రాగులే. ఇవన్నీ ఫ్రాగులే. చూడండి క్యాస్టింగ్ నెట్లు వచ్చినాయి చూడండి. చూడండి క్యాస్టింగ్ నెట్ చూడండి. ఇది హ్యాండ్కి వేసుకుండేది. వీటికి వేసినాను. కొన్ని కట్టుకుండేవి ఉంటాయి. ఇది చేతికి వేసుకుంటేది. ఇట్లా వేసుకుంటారు చేతికి. చూడండి ఇట్లా వేసుకుంటారు. కొంతమంది కట్టుకుంటారనమాట. చేతికి కట్టుకుంటారనమాట. కట్టుకోకుండా ఇట్లా గిప్పి ఇది ఇచ్చినాడు చూడండి. చేతికి వేసుకుండేది. ఇది 8 feet ఉందని చూడండి. ఫిట్స్ చూడండి. క్యాస్టింగ్ నెట్ ఎంత నీట్గా ఇచ్చినాడు. ఏమి ఇచ్చినాడు చూడండి. రింగ్ అని రింగులు కూడా బాగా ఇచ్చినాడు. దీనికి సీసము బాగా ఇచ్చినాడు. చూడండి సీసము వెయిట్ కోసము ఏమి ఇచ్చినాడు చూడండి. ఇప్పుడు లెంత్, ఇది వైర్ కూడా లెంత్ ఎక్కువ ఇచ్చినాడు చూడండి. లెంత్ ఆడ ఒక 5 మీటర్ల వరకు ఉంటుంది. చూడండి ఇది వైర్ ఎంత ఉందో. ఓకే ఫ్రెండ్స్, ఇప్పుడు స్టాక్ ఇవి వచ్చినాయి చూడండి. మీకు ఎవరైనా కావాలనుకుంటే హోమ్ డెలివరీ ఉంటుంది. నా నెంబర్ వచ్చేసి 7799 417 417. నాకు అదే గూగుల్ పే నెంబరు, ఫోన్పే నెంబరు, పేటిఎం నెంబరు. మీకేమన్నా కావాలనుకుంటే దానికి ఆ నెంబర్కి వచ్చేసి పేమెంట్ చేసి స్క్రీన్ షాట్ పెట్టండి. మీ అడ్రస్ పెట్టండి. మీ అడ్రస్కి నేను కొరియర్ చేస్తాను. నా ఛానల్ నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి. ఎస్ఎన్ఏ ఫిష్ హంటర్. ఓకే ఫ్రెండ్స్, బాయ్.